الم. ذلك الكتاب لا ريب فيه هدى للمتقين. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا وحبيبنا محمد الصادق الوعد الأمين، وعلى آله وأصحابه أجمعين، ومن تبعهم بإحسان إلى يوم الدين. أما بعد. މި ބަރަކާތްތެރި މަޖިލީހުގަ ޙާޟިރުވެ ތިއްބެވި ލޮބުވެތި މުސްލިމް އަޚުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، ކީރިތި ޤުރުއާނުގެ ސޫރަތުލް ބަޤަރާގެ ތަފްސީރުގަ އަޅުގަނޑުމެން މިހާރު ވާހަކަ ދައްކަމުން މިދަނީ މި ސޫރަތުގެ 121 ވަނަ އާޔަތުގެ ތަފްސީރާ ބެހޭގޮތުން. ﷲ ތަބާރަކަ ވަތަޢާލާ ވަޙީ ކުރައްވާފަ ވަނީ، الذين آتيناهم الكتاب يتلونه حق تلاوته أولئك يؤمنون به ومن يكفر به فأولئك هم الخاسرون. އާދެ، މި އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދެއްވާފަ މިވަނީ، الذين آتيناهم الكتاب، ހަމަކަށަވަރުން ތިމަން އިލާހު ފޮތް ދެއްވި މީހުންގެ ތެރެއިން، އަހުލު ކިތާބީންގެ ތެރެއިން، يتلونه حق تلاوته، އެމީހުންގެ ތެރޭގަ ޙައްޤު ގޮތުގަ ފޮތް ކިޔަވާ، އޭގެ މާނަޔަކީ ކީރިތި ޤުރުއާން، ކީރިތި ޤުރުއާން ޙައްޤު ގޮތުގަ ކިޔަވާ، أولئك يؤمنون به، އަދި އެ ފޮތަށް ޙައްޤު ގޮތުގަ ތަބާވި ބަޔަކު ވޭ. ومن يكفر به فأولئك هم الخاسرون. އަދި އެ ފޮތަށް، އެބަހީ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ކުފުރުވެރިވެ، އެކަލޭގެފާނާ ދެކޮޅުވެރިއްޖެ މީހާ ދަންނާށޭ، فأولئك هم الخاسرون. ހަމަކަށަވަރުން އެމީހަކު ވާނީ ގެއްލި ހަލާކުވެގެންނޭ. އާދެ، ކުރީރޭގެ ފިލާވަޅުގަ ވެސް މި އާޔަތުގެ ތަފްސީރުގަ އަޅުގަނޑުމެން ވާނީ މުހިއްމު ނުކްތާތަކެއް ފާހަގަކޮށްލަދީފަ. އާދެ، ޝައްކެއް ނެތް، މި އާޔަތުގެ އަލީގަ އަޅުގަނޑުމެން ހަނދާނުގަ ބަހައްޓަންޖެހޭ އެންމެ މުހިއްމު ކަމަކީ، ޙަޤީޤަތުގަ އަޅުގަނޑުމެން މި އާޔަތުގަ އެންމެ މުހިއްމު ކަމެއްގެ ގޮތުގަ ވާހަކަ ދައްކަމުން މިދަނީ، މި އާޔަތުގެ ތަފްސީރުގެ އަލީގަ މީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މޫސާ ޢަލައިހިއްސަލާމަށާ އަދި ޢީސާ ޢަލައިހިއްސަލާމަށް އަހުލު ކިތާބީންގެ ތެރެއިން އެބޭކަލުންނަށް އީމާންވެ، އެބޭކަލުންގެ ރަސޫލުކަން ތެދުކުރުމާ އެކުގަ، ދެން މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭފާނުގެ ރިސާލަތު ތެދުކޮށް، އެކަލޭފާނާ ބައްދަލުވެ، އެކަލޭފާނުގެ ރިސާލަތު ތެދުކޮށް، އަހުލު ކިތާބީންގެ ތެރެއިން ޤުރުއާނަށް އީމާންވެ، ޤުރުއާނަށް ތަބާވީ މީހުން، އެމީހުންނާ ބެހޭ ގޮތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާންކޮށްދެއްވާފައިވާ އާޔަތެއް. އާދެ، އެމީހުންނާ ބެހޭ ގޮތުން މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފައިވާ ޙަދީޘް ބަސްފުޅެއްގަ ވަނީ، އެމީހުން ސިފަކުރައްވާ، އާދެ، އަހުލު ކިތާބީންގެ ތެރެއިން އެކަލޭގެފާނަށް އީމާންވެ، އެކަލޭގެފާނަށް ތަބާވި މީހުން ސިފަކޮށްދެއްވަމުން މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަ ވަނީ، ووصفه بقوله مخموم القلب. އެބޭކަލުން ސިފަކޮށްދެއްވަމުން ﷲ ގެ ރަސޫލާ ޙަދީޘް ކުރައްވަނީ، އެބައިމީހުންނަކީ އެއީ މަޚްމޫމުލް ޤަލްބު ފަދަ ބައެކޭ. އެބައިމީހުންގެ ހިތްތަކަކީ، ނުވަތަ އެމީހުންނަށް، އެބޭކަލުންނަށް ލިބިފައިވާ ހިތްތަކަކީ، މަޚްމޫމުލް ޤަލްބު ފަދަ ހިތްތަކެކޭ. އެހިނދުގަ، قالوا يا رسول الله فما مخموم القلب؟ އަޞްޙާބު ބޭކަލުން ދަންނަވަނީ ﷲ ގެ ރަސޫލާއޭ، ކޮބާތޯއޭ މަޚްމޫމުލް ޤަލްބަކީ؟ ޙަދީޘް ކުރައްވަނީ، قال هو التقي النقي. އެއީ އެ ހިތެއްގަ، އެބައެއްގެ ހިތްތަކުގަ އައްތަޤީ، އެންމެ ފުރިހަމަ މާނާގަ ﷲ އަށް ބިރުވެތިވެ އަދި ތަޤްވާވެރިކަމުގެ ފޮނިކަމާ މީރުކަން އެންމެ ފުރިހަމަ ގޮތުގަ ހުރެ، النقي، އަދި އެއްވެސް ކިލަނބުކަމެއް ނެތް ހިތްތަކެއްގެ އަހުލުވެރި ބައެކޭ. އެމީހުންނަކީ ތަޤްވާވެރިކަމާ އަދި އެމީހުންގެ ހިތުގަ އެއްވެސް ކަހަލަ ކިލަނބުކަމެއް، ނުސާފުކަމެއް ނެތް، ސާފު ޠާހިރު ހިތްތަކެއްގެ ވެރި ބައެކޭ. الذي لا إثم فيه. އަދި އެބައިމީހުންގެ ހިތުގަ ފާފައެއް ކުށަކަށް ވާފަދަ އެއްވެސް އެއްޗެއް އެމީހުންގެ ހިތްތަކަށް އެރުމެއް ނުވާ. އަދި ولا بغي ولا غل ولا حسد. ޢަދާވާތްތެރިކަމެއް، ރުޅިވެރިކަމެއް، ޙަސަދަވެރިކަމެއް އެބައެއްގެ ހިތްތަކުގަ ނުވާ ފަދަ ބައެކޭ. ލޮބެތި އަޚުން، އަހުލު ކިތާބީންގެ ތެރެއިން މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ރިސާލަތު ތެދުކޮށް އެ ޤުރުއާނަށް އީމާންވި މީހުން މިހާ މަތިވެރި ދަރަޖަޔަކަށް ޙަޤީޤަތުގަ ދިޔައީ ކީއްވެގެންތޯ އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭ. އާދެ، އެބޭކަލުންނަކީ ﷲގެ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ސިފަކުރައްވަނީ އެއީ އެފަދަ ދެވަނައެއް ނުވާ ހިތްތަކެއްގެ ވެރި އަހުލުވެރި ބައެކޭ. އާދެ، އެކަން އެގޮތަށް ވީ ސަބަބުތައް މީގެ ކުރީގެ ތަފްސީރުގެ ބައެއް މުހިއްމު ނުކްތާތަކުގަ ވެސް އަޅުގަނޑުމެންނަށް ބަޔާންވެގެން ގޮއްސި، އަދި ކުރިއަށް ހުރި ބައިތަކުގަ އަދި އޭގެ އިތުރު ތަފްސީލް އަޅުގަނޑުމެންނަށް ލިބިގެންދާނެ. އެހެންވީމަ، މި މަތިވެރި ސިފަކުރުންތައް ނުވަތަ މި މަތިވެރި ދަރަޖަ އެބޭކަލުންނަށް ލިބިގެން މި ދިޔައީ، އެބޭކަލުން ކުރީގެ ރަސޫލު ބޭކަލުންނަށްވެސް އީމާންވުމާ އެކުގަ، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ތަބާވެ، ޙައްޤު ގޮތުގަ އެ ޤުރުއާނަށް އެބޭކަލުން އީމާންވި ކަމަށްޓަކާ. އެއަށްފަހުގަ ކުރީރޭ އަޅުގަނޑުމެން ނިންމާލިއިރުގަ އަޅުގަނޑުމެން ވާހަކަ ދައްކަމުން ދިޔައީ، يتلونه حق تلاوته، ޙައްޤު ގޮތުގަ އެފޮތް ތިލާވަތު ކުރުމުގެ މާނަޔަކީ ކޮބައިތޯ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިތަނުގަ މި އަންގަވަނީ، ފޮތުގެ އަހުލުވެރިންގެ ތެރެއިން އެ އީމާންވި މީހުން، يتلونه حق تلاوته، އެމީހުން ޙައްޤު ގޮތުގަ އެ ފޮތް ކިޔަވާ އުޅެތޭ، ޙައްޤު ގޮތުގަ އެ ޤުރުއާން ކިޔަވާ އުޅެތޭ. އެހެންވީމަ، ފަހަރެއްގަ އަޅުގަނޑުމެންގެ ހިތަށް އަރާފާނެ، ހިތަށް އެރުން އެކަށީގެންވޭ. އަޅުގަނޑުމެން ވެސް އެ ފޮތް ކިޔަވާ، އެ ފޮތަށް އީމާންވެ އެ ފޮތް ޤަބޫލުކޮށްގެންނޭ މި ތިބީ. އެހެންނަމަވެސް ލޮބެތި އަޚުން، އަދި ބޭރުފުށުން އަޅުގަނޑުމެން އޭގެ ދެލިގަނޑު ކިޔެވުމަކުން ޙައްޤު ގޮތުގަ އެ ފޮތް ކިޔެވި ކަމަކަށް ނުބެލެވޭ. އެއަށްވުރެން މާ ފުން މާނައެއް އެކުލެވިގެންވޭ. އޭގެ ތަފްސީރަށް އަޅުގަނޑުމެން ޖެހިލާއިރުގަ ޢިލްމުވެރިން ބަޔާންކޮށްދެއްވަނީ ކޮބާތޯ ޙައްޤު ގޮތުގަ އެ ފޮތް ތިލާވަތު ކުރުމުގެ މާނަޔަކީ މިތާނގަ. އިބްނު ޢައްބާސް ރަޟިޔަﷲ ޢަންހު ވިދާޅުވަނީ، أي يتبعونه حق اتباعه. އެއީ، يتبعونه، އެ ޤުރުއާނަށް ތަބާވުމޭ ކޮންގޮތަކަށްތޯ؟ حق اتباعه، އެ ފޮތަށް ތަބާވުން ޙައްޤުވެގެންވާ ގޮތުގަ، އެންމެ ފުރިހަމަ ގޮތުގަ. އެ ފޮތުގަ އައިސްފަވާ ޙުކުމްތައް އެއީ އެންމެ މުހިއްމު، އެންމެ ފުރިހަމަ، ހުރިހާ ކަމެއް މޮޅަށް ދެނެވޮޑިގެންވާ ފަރާތުން ބާވާލެއްވި ޙުކުމްތައްކަން ޤަބޫލުކުރުމާ އެކުގަ، ޙައްޤު ގޮތުގަ އެ ޙުކުމްތަކަށް ތަބާވާން ޖެހޭ، އެއަށް ޢަމަލު ކުރަން ޖެހޭ. ހަމައެހެންމެ އަދި ވިދާޅުވަނީ، يحلون حلاله، އަދި އެ ފޮތުގަ އައިސްފަވާ އެންމެހާ ޙުކުމްތައް ޙަލާލު ކަމުގަ ބަލައިގަނެ، ويحرمونه حراما، އަދި އެ ފޮތުގަ ޙަރާމް ކަމުގަ ﷲ ކަނޑައަޅުއްވާފަވާ އެންމެހާ ކަންތައްތައް އެއީ ޙަރާމް ކަމުގަ އެއްވެސް ޝައްކެއް ނެތި ޤަބޫލުކުރުމާ އެކުގަ އެއަށް ޢަމަލު ކުރުން. ولا يحرفونه، އަދި އެ ފޮތުގެ އެއްވެސް މައުޟޫޢެއް، އެއްވެސް ތަނެއް، އޭގެ ތަފްސީރުން، އޭގެ މާނައިން އެއްވެސް އެއްޗެއް އުނިއިތުރު ކުރުމެއް، ބަދަލު ކުރުމެއް ނުގެނައުން. މާތް އަޞްޙާބު ބޭކަލުން އެ އާޔަތެއް ތަފްސީރު ކުރައްވާފަވާ ޙަޤީޤީ މާނަ ނޫން އެހެން މާނައެއް ނުގެނައުން. އެހެންވީމަ، يتلونه حق تلاوته ބުނީމަ، އެއީ ވަރަށް ފުން މާނައެއް. އެހެންވީމަ، މި ހުރިހާ ޙުކުމްތަކެއް އެއީ އެންމެ ފުރިހަމަ ޙުކުމްކަން ބަލައިގަނެ، އަދި ޙަރާމް ކުރައްވާފަވާ ކަންކަން އެއީ ޙަރާމް ކަންކަންކަން ބަލައިގަނެ، ޙައްޤު ގޮތުގަ އެއަށް ތަބާވުން ކަމުގަ އިބްނު ޢައްބާސް ރަޟިޔަﷲ ޢަންހު ވިދާޅުވަނީ. ހަމައެހެންމެ ޢަބްދުﷲ ބިން މަސްޢޫދު ރަޟިޔަﷲ ޢަންހު ވިދާޅުވަނީ، والذي نفسي بيده، ތިމަންގެ ފުރާނަ އެ ފަރާތެއްގެ މިލްކުވެރިކަމުގެ ދަށުގައިވާ، އެ ފަރާތެއްގެ އަތްޕުޅުގެ ދަށުގައިވާ ފަރާތް ގަންދެއްވާ ވިދާޅުވަމޭ، إن حق تلاوته، إن حق التلاوة، ޙައްޤު ގޮތުގައި ކިޔެވުމުގެ މާނަޔަކީ، أن يحل حلاله، އެ ފޮތުގެ ޙަލާލު ކަމުގައި އައިސްފައިވާ އެންމެހާ ކަންކަން ޙަލާލު ގޮތުގަ ބަލައިގަނެ، ويحرم حرامه، އަދި ޙަރާން ކަންކަމުގެ ގޮތުގަ އެ ޤުރުއާނުގެ ފޮތުގަ އައިސްފައިވާ އެންމެހާ ކަންކަން އެއީ ޙަރާމް ކަންތައްތައް ކަމުގަ ބަލައިގަތުމެއް. އަދި ويقرئه كما أنزل، އަދި އެ ބާވާލެއްވުނު ގޮތަށް އެ ފޮތް ކިޔަވާ އުޅުމެއް. އެ ބާވާލެއްވުނު ގޮތަށް އެ ފޮތް ކިޔަވާ އުޅުމެއް. ولا يحرف الكلم عن مواضعه، އަދި އަހުލު ކިތާބީންގެ ތެރެއިން ތައުރާތާ އިންޖީލާ އެ ފޮތްތަކާ ދެކޮޅުވެރިވެ، އަދި އަހުލު ކިތާބީންގެ ތެރެއިން އެ ޤުރުއާނާ ދެކޮޅުވެރިވި މީހުން އޭގެ މައުޟޫޢުތައް، ކުރީގެ ސަމާވީ ފޮތްތައް، ތައުރާތާ އިންޖީލު ފަދަ ފޮތްތައް އޭގެ މައުޟޫޢު އޭގެ އަސްލުން ބަދަލުކުރި ފަދައިން ބަދަލު ނުކުރުމެއް. ولا يحرف الكلم عن مواضعه، އޭގެ މައުޟޫޢުތައް އޭގެ އަސްލުން އެ އާޔަތްތައް ވާ ގޮތަށް އެ ކަންތައްތައް ބަދަލު ނުކުރުމެއް. ޔަހޫދީންނާ ނަޞާރާއިން ބަދަލު ކުރި ފަދައިން. އެހެންވީމަ ލޮބުވެތި އަޚުން، ޙައްޤު ގޮތުގަ ތިލާވަތު ކުރުމޭ މި ބުނާ ބަހުގެ މާނައިގަ މި ހުރިހާ ކަމެއް އެބަ ވަދެ. އަދި ވިދާޅުވަނީ، وألا يتأول شيئا من غير تأويله، އަދި އެއްވެސް ތަނެއް އެ ތައުވީލު ކުރުން ހުއްދަވެގެން ނުވާ ގޮތުގަ ތައުވީލު ނުކުރުން. އެ މާނަ ކުރުމުގަ، އެ ތަފްސީރު ކުރުމުގަ އެކަށީގެން ނުވާ، ނުވަތަ އޭގެ މަފްހޫމާ ޚިލާފު ނުވާ ގޮތުގަ ޢިލްމުވެރިން، މުފައްސިރުން، މާތް އަޞްޙާބު ބޭކަލުން ބަޔާންކޮށްދެއްވާފައިވާ ގޮތާ ޚިލާފަށް ތައުވީލު ނުކުރުން. މުޖާހިދު ވިދާޅުވަނީ، يتلونه حق تلاوته، ޙައްޤު ގޮތުގައި އެ ފޮތް ކިޔަވާ އުޅުމޭ މި ބުނެވޭ ބަހުގެ މާނަޔަކީ، أي يعلمون به حق عمله، يعملون به حق عمله. ލޮބުވެތި އަޚުން، ކިތަންމެ ކުޑަކުޑަ ކުރު ޢިބާރާތަކުން އަޅުގަނޑުމެން ބުނެލި ކަމުގައި ވިޔަސް، މި މުޅި ފޮތަށް، މުޅި ޤުރުއާނަށް އަޅުގަނޑުމެން އޭގެ ޒާތުގަ އީމާންވުމުގެ ވާހަކަ މިތާނގަ މި ބުނަނީ. أي يعملون به، އެ ފޮތަށް ޢަމަލު ކުރުމާ އެކުގަ، ޙައްޤު ގޮތުގަ، އެ ފޮތުގެ ހުރިހާ އެއްޗަކަށް، ހުރިހާ ކަމަކަށް، އެ ފޮތުގަ އައިސްފައިވާ ހުރިހާ ކަމަކަށް ޢަމަލު ކުރުމެއް. އެހެންވީމަ، ޤުރުއާނަށް ޢަމަލު ކުރުމޭ މި ބުނެވޭ ބަހުގެ މާނަޔަކީ، يتلونه حق تلاوته ގެ ތެރޭގަ އެކަން ހިމެނިގެންދަނީ. އެހެންވީމަ ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެންނަށް މީގެން މި އެނގެނީ ތަފާތު ޢިލްމުވެރިންގެ، މުފައްސިރުންގެ އެކި ކުދިކުދި ޚިލާފްތަކާ އެކުގަ، ކުދިކުދި ފަރަގުތަކާ އެކުގަ ތަފްސީރުގަ އައިސްފަވީ ނަމަވެސް، ޙަޤީޤަތަކީ އަޅުގަނޑުމެން ނިކަން ބަލަމާ ހިންގަވާ. އުއްމަތުގެ ސަލަފު ޞާލިޙު ބޭކަލުން މި އާޔަތް ތަފްސީރު ކުރުމުގަ އެބޭކަލުން މި ބަޔާންކޮށްދެއްވާފައިވާ ވާހަކަތަކުގެ އަސްލަށް ބަލާއިރުގަ އަޅުގަނޑުމެންނަށް ވިސްނޭ އެއްޗަކީ ކޮބައިތޯ؟ އަސްލަށް ބަލާއިރުގަ އަޅުގަނޑުމެންނަށް އެނގެނީ އެބޭކަލުންގެ މުޅި ޙަޔާތްޕުޅު އެބޭކަލުން ހޭދަކުރެއްވީ ޤުރުއާނާ އެކުގަ. އޭގެ އެންމެ ފުރިހަމަ މާނައިގަ ޤުރުއާން ފަހުމްކޮށް، އޭގެ އެންމެ ފުރިހަމަ ޙަޤީޤީ މާނައިގަ އެ ޤުރުއާނާ މެދުގަ ތަދައްބުރުކޮށް، ވިސްނާ ފިކުރުކޮށް، އޭގެ އެންމެ ދަޤީޤުކޮށް، އެންމެ ފުންމިނާ ހަމަޔަށް އެ ޤުރުއާނުގެ މާނަޔާ އޭގެ އަސްލާ މެދުގަ ވިސްނާ ފިކުރުކޮށް، އެއަށް ޢަމަލު ކުރުމުގަ އެބޭކަލުންގެ ޙަޔާތްޕުޅު އެބޭކަލުން ހޭދަކުރެއްވި. އެ ޤުރުއާނާ އެކުގަ އެބޭކަލުން އުޅުއްވި. އެހެންވީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަނެއް ސިފައެއްގެ ގޮތުގަ އަހުލު ކިތާބީންގެ ތެރެއިން އެކަލޭގެފާނަށް ކީރިތި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް އީމާންވި މީހުންގެ އަނެއް ސިފަ ބަޔާން ކުރައްވަމުން ދެން ވަޙީ ކުރައްވަނީ، يتلونه حق تلاوته، އެމީހުންނަކީ ޙައްޤު ގޮތުގައި އެ ފޮތް ތިލާވަތު ކުރާ ބައެކޭ. އެއަށްފަހުގަ ދެން މި ވަޙީ ކުރައްވަނީ، أولئك يؤمنون به أولئك يؤمنون به. އަދި އެބައިމީހުންނަކީ ޙައްޤު ގޮތުގަ އެފޮތަށް އީމާންވާ ބައެކޭ. ޙައްޤު ގޮތުގަ އީމާންވާ ބައެކޭ. މުފައްސިރުން ވިދާޅުވަނީ މި އާޔަތުގެ ތަފްސީރުގަ، ޙަޤީޤީ މާނާގަ އީމާންވުމުގެ މާނަޔަކީ، أي من أقام دينه. އޭގެ މާނަޔަކީ އެމީހެއްގެ ދީން ޤާއިމުކޮށް، أو إن أقام أهل الكتاب دينهم، ނުވަތަ އަހުލު ކިތާބީން އެބައިމީހުންގެ ދީން ޤާއިމުކޮށް، وآمنوا بالكتاب المنزل عليهم، އެމީހުންގެ މައްޗަށް، މާނަޔަކީ އަހުލު ކިތާބީންގެ މައްޗަށް ބާވާލެވުނު ފޮތް، އެބަހީ އެއީ މޫސާ ޢަލައިހިއްސަލާމުގެ ޒަމާން ކަމުގަ ވާނަމަ ތައުރާތަށް، ޢީސާ ޢަލައިހިއްސަލާމުގެ ޒަމާން ކަމުގަ ވާނަމަ އިންޖީލަށް އެބައިމީހުން އީމާންވިޔޭ. أو المنزل على رسلهم من الله تعالى، ނުވަތަ އަހުލު ކިތާބީންގެ ތެރެއިން ﷲ ތަބާރަކަ ވަތަޢާލާ އެބައިމީހުންގެ ގާތަށް އެ ފޮނުއްވުނު ރަސޫލު ބޭކަލުންނަށް ބާވާލެވުނު ތަކެއްޗަށް އެބައިމީހުން އީމާންވިޔޭ. واتبعوا ما فيه، އަދި އެމީހުންނަށް އެ ބާވާލެވުނު ތަކެއްޗަށް އީމާންވާ އީމާންވުމަށް، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް އީމާންވާ އީމާންވުމުން، މާފުކުރައްވާ، ކުރީގެ ފޮތްތަކަށް އީމާންވާ އީމާންވުމުން ދަލީލު ކޮށްދެނީ، އެމީހުންގެ އެ އީމާންކަމުން ދަލީލު ކޮށްދެނީ، هذا الإيمان على الإيمان بالنبي صلى الله عليه وسلم. އެމީހުންގެ އެ އީމާންކަމުން ދަލީލު ކޮށްދެނީ، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޙައްޤު ގޮތުގަ، ޙަޤީޤީ މާނާގަ އެމީހުން އަހުލު ކިތާބީން އީމާންވެގެންވާ ކަމެއް. އެއަށްފަހުގަ ދެން ﷲ ތަބާރަކަ ވަތަޢާލާ މި އާޔަތުގަ ވަޙީ ކުރައްވަނީ، ومن يكفر به. ޙައްޤު ގޮތުގަ އެފޮތް ކިޔަވާ، ފުރިހަމަ ގޮތުގަ އެފޮތަށް އީމާންވެ، އެއަށްފަހުގަ ދަންނާށޭ، ومن يكفر به، އެކަލޭގެފާނަށް ކާފަރުވާ މީހާ، އެކަލޭގެފާނުގެ ރިސާލަތާ، އެކަލޭގެފާނުގެ ނުބުއްވަތާ ދެކޮޅުވާ މީހާ، އަހުލު ކިތާބީންގެ ތެރެއިން އެކަލޭގެފާނުގެ ޚަބަރު އައިސް، އެކަލޭގެފާނުގެ ވާހަކަ އަޑުއަހާ، އެކަލޭގެފާނުގެ ސިފަފުޅުތައް އެމީހުންގެ ފޮތްތަކުން ދެކި، އެއީ ޙައްޤު ނަބިއްޔާކަން އެނގި ތިބެ، އެކަލޭގެފާނާ ބައްދަލުވެ، އެކަލޭގެފާނަށް އީމާން ނުވި މީހާ، ومن يكفر به فأولئك هم الخاسرون. ދަންނާށޭ، އެމީހުންނަކީ ގެއްލި ހަލާކުވެގެންވާ ބައެކޭ. ލޮބުވެތި އަޚުން، މި އާޔަތުގެ ތަފްސީރުގަ، ومن يكفر به، މިތާނގަ މި އަންނަ މި ހާގެ ޟަމީރު، ومن يكفر به، މި ހާގެ ޟަމީރު، އާދެ، މި ޟަމީރު ރައްދުވަނީ ކޮން ފަރާތަކަށް ނުވަތަ ކޯއްޗަކަށްތޯ މި ޢިލްމުވެރިންގެ މެދުގަ، މުފައްސިރުންގެ މެދުގަ ޚިލާފު އުފެދިފައިވާ ކަމެއް. މީގަ ޢިލްމުވެރިންގެ ދެ ރައުޔެއް ވަނީ. ފުރަތަމަ ރައުޔުގެ ބޭފުޅުން ވިދާޅުވަނީ، ومن يكفر به، އަދި ކާފަރުވާ މީހާ ދަންނާށޭ، އެ ހާގެ ޟަމީރު މުރާދު ކުރަނީ އަލްކިތާބަށޭ. އެ ހާގެ ޟަމީރު ދަނީ ކިތާބަށް ނުވަތަ ފޮތަށޭ. އެއީ ތައުރާތު ކަމުގަ ވިޔަސް، އަދި އިންޖީލު ކަމުގަ ވިޔަސް، އަދި ކީރިތި ޤުރުއާން ކަމުގަ ވިޔަސް، މި ތިން ފޮތަށް ކާފަރުވާ މީހާ ދަންނާށޭ، فأولئك هم الخاسرون. ފުރަތަމަ ރައުޔުގެ ބޭފުޅުން ވިދާޅުވަނީ، ومن يكفر به ގެ މި ހާގެ ޟަމީރު ރައްދުވަނީ އެއީ އެ ފޮތްތަކަށް ކާފަރުވާ މީހާގެ ވާހަކައެއް. ދެވަނަ ރައުޔުގެ ބޭފުޅުން ވިދާޅުވަނީ، ومن يكفر به، ކާފަރުވާ މީހާ ދަންނާށޭ، އެ ހާގެ ޟަމީރު ރައްދުވަނީ ރަސޫލު ބޭކަލުންނަށޭ. أي الرسول، أي يكفر بالنبي صلى الله عليه وسلم. އެއީ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ކާފަރުވާ މީހާގެ ވާހަކައެއް. ފުރަތަމަ ރައުޔުގެ ބޭފުޅުން އެތަނުގެ މުރާދަކީ ފޮތްތަކެއް ނުވަތަ ފޮތެއް، އެއީ ތައުރާތު ކަމުގަ ވިޔަސް، އިންޖީލު ކަމުގަ ވިޔަސް، އަދި ޤުރުއާން ކަމުގަ ވިޔަސް، އެ ކާފަރުވާ މީހާ، ومن يكفر به، އެ ހާގެ ޟަމީރު، އޭގެ މުރާދަކީ ފޮތްކަމުގަ ވިދާޅުވާ ބޭފުޅުންގެ ދަލީލަކީ، ވިދާޅުވަނީ، ކީރިތި ޤުރުއާނުގަ ﷲ ތަބާރަކަ ވަތަޢާލާ ވަޙީ ކުރައްވާފައިވޭ، قل يا أهل الكتاب لستم على شيء حتى تقيموا التوراة والإنجيل وما أنزل إليكم من ربكم. ކީރިތި ޤުރުއާނުގެ އެހެން އާޔަތެއް ﷲ ވަޙީ ކުރައްވާފައިވޭ، قل، ކަލޭގެފާނު ވިދާޅުވާށޭ، يا أهل الكتاب، އޭ އަހުލު ކިތާބީންނޭ. لستم على شيء حتى تقيموا التوراة والإنجيل. ތިޔަބައިމީހުން ތައުރާތާ، އިންޖީލާ، އަދި وما أنزل إليكم من ربكم، އަދި ތިޔަބައިމީހުންގެ ވެރިރަސްކަލާނގެ ޙަޟްރަތުން ތިޔަބައިމީހުންނަށް ބާވާލެއްވި ފޮތުގެ، މާނައަކީ ކީރިތި ޤުރުއާނުގެ ޙުކުމްތައް ތިޔަބައިމީހުން ޤާއިމް ކޮށްފުމަށް ދާންދެން، ތިޔަބައިމީހުން ތެދު މަގެއްގަ ތިބި ކަމުގަ ނުވަމުވެ. އެހެންވީމަ، މި އާޔަތުގަ ﷲ ތަބާރަކަ ވަތަޢާލާ މި އަންގަވަނީ، حتى تقيموا التوراة والإنجيل والقرآن. ތައުރާތާ، އިންޖީލާ އަދި ޤުރުއާނުގެ ޙުކުމްތައް، އޭގެ ޙުކުމްތައް ޤާއިމު ކޮށްފުމަށް ދާންދެން ތެދުމަގުގަ ތިބި ބައެއް ކަމުގަ ނުވާނެ. އެހެންވީމަ، މިތަނުގެ މުރާދަކީ، ސޫރަތުލް ބަޤަރާގަ އަޅުގަނޑުމެން މި ވާހަކަ ދައްކާ އާޔަތުގަ، ومن يكفر به، އެ ކާފަރުވާ މީހާ ދަންނާށޭ މި ބުނެވޭ ބަހުގެ މާނައިގަ، އެ ކާފަރުވާ ކާފަރުވުމަކީ، އެއީ ފޮތްކަމުގަ ނުވަތަ ފޮތްތަކަށް ކާފަރުވުން ކަމުގަ ބުނާ ވިދާޅުވާ ބޭފުޅުންގެ ދަލީލަކީ މި އާޔަތް. އެއީ، އެ ޤުރުއާނަށް އީމާންވި ކަމުގަ ވެސް ނުވެ، ތައުރާތާ އިންޖީލުގެ ޙުކުމްތައް ޤާއިމުކޮށްފުމަށް ދާންދެން. އެހެން އާޔަތެއްގަ ﷲ ވަޙީ ކުރައްވަނީ، ولو أنهم أقاموا التوراة والإنجيل وما أنزل إليهم من ربهم لأكلوا من فوقهم ومن تحت أرجلهم منهم أمة مقتصدة وكثير منهم ساء ما يعملون. އާދެ، މި އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާ މި އަންގަވަނީ، އަދި އެބައިމީހުން، އެބަހީ ތައުރާތުގެ އަހުލު ކިތާބީން، ތައުރާތާ އިންޖީލާ، ولو أنهم أقاموا التوراة والإنجيل، އަދި އެބައިމީހުން، މާނައަކީ އަހުލު ކިތާބީން، ތައުރާތާ އިންޖީލާ، وما أنزل إليهم من ربهم، އަދި އެބައިމީހުންގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތުން އެއިރުންނަށް ބާވާލެވުނު ފޮތުގަ، މާނައަކީ ކީރިތި ޤުރުއާނުގެ ޙުކުމް ޤާއިމް ކުރި ނަމަ، لأكلوا من فوقهم ومن تحت أرجلهم، އެބައިމީހުންނަށް މަތިންނާ އެމީހުންގެ ފައިދަށުން އެބައިމީހުންނަށްޓަކާ ﷲ ތަބާރަކަ ވަތަޢާލާ އެބައިމީހުންނަށް ރިޒްޤު ދެއްވީހޭ. ﷲ ވަޙީ ކުރައްވަނީ، منهم أمة مقتصدة، އެމީހުންގެ ތެރޭގަ ޙައްޤު ޤަބޫލުކުރާ، ޙައްޤަށް ތަބާވާ މެދުމިނުގެ ރަނގަޅު ހެޔޮ ވިސްނުމުގެ ބަޔަކު ވިޔޭ. منهم أمة مقتصدة، އެމީހުންގެ ތެރޭގަ، އެހެންވީމަ އަޅުގަނޑު މިދައްކަނީ އެމީހުންގެ ވާހަކަ. އަހުލު ކިތާބީންގެ ތެރެއިން އެކަލޭފާނުގެ ޚަބަރު ލިބި، އެކަލޭފާނަށް ތަބާވެ، އެ ޤުރުއާނަށް އީމާންވި މީހުންގެ ވާހަކަ. އެހެންނަމަވެސް، މިތާނގަ އަޅުގަނޑުމެން ބޭނުންވާ ނުކްތާއަކީ، އަޅުގަނޑުމެން މި ބުނާ ވާހަކައިގެ މުރާދަކީ އެއީ ފޮތްކަމުގަ މި ބުނާ ބަސް. އެހެންވީމަ، ތައުރާތާ އިންޖީލާ އެ ޤުރުއާނާ އޭގެ ޙުކުމްތައް ޤާއިމް ކުރުމުން މެނުވީ، ޙަޤީޤީ މާނައިގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރިޒްޤުވެސް އެމީހުންގެ އުޑުންނާ އަދި ފައިތިލަ ދަށުންވެސް ބާވާ ނުލައްވާނެ ކަމުގަ މި އާޔަތުގަ ﷲ ތަބާރަކަ ވަތަޢާލާ ޚަބަރު ކުރައްވާފަ ވަނީ. އޭގެން އެނގޭ އެއްޗަކީ، އޭގެން ދަލީލު ކޮށްދެނީ، ومن يكفر به، އެ ކާފަރުވާ މީހާ ދަންނާށޭ މި ބުނާ ބަހުގެ މުރާދުގަ ފުރަތަމަ ރައުޔުގެ ބޭފުޅުންގެ ދަލީލަކީ މި ދެ އާޔަތް. ދެވަނަ ރައުޔުގެ ބޭފުޅުން ވިދާޅުވަނީ، إن كان الضمير عائد إلى النبي صلى الله عليه وسلم. ومن يكفر به ގެ މި ހާ، އޭގެ ޟަމީރު ރައްދު ވަނީ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ކަމުގަ ވާނަމަ، ދެވަނަ ރައުޔުގެ ބޭފުޅުންގެ ދަލީލަކީ ވިދާޅުވަނީ، ކީރިތި ޤުރުއާނުގަ ﷲ ވަޙީ ކުރައްވާފަ ވެޔޭ، الذين يتبعون الرسول النبي الأمي الذي يجدونه مكتوبا عندهم في التوراة والإنجيل. އެބައިމީހުންނަކީ އުއްމިއްޔަ ނަބިއްޔާ ކަމުގަވާ ރަސޫލާއަށް ތަބާވާ މީހުންނޭ. އެބައިމީހުންނަކީ އުއްމިއްޔަ ރަސޫލާ ކަމުގަވާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ތަބާވާ މީހުންނޭ. الذي يجدونه مكتوبا عندهم في التوراة والإنجيل. އެ ރަސޫލާއަކީ، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަކީ، އެމީހުންގެ ގާތުގަވާ، މާނައަކީ އެމީހުންގެ މައްޗަށް ބާވާލެއްވުނު ތައުރާތާ އިންޖީލުގަ އެ ރަސޫލާގެ ސިފަފުޅުތައް ލިޔެވިގެންވާތީ އެއުރެން ދެކޭ ރަސޫލާއެއް. އެހެންވީމަ ވަރަށް ޞަރީޙަކޮށް، ވަރަށް ސާފުކޮށް، މި އާޔަތުގަ ﷲ ތަބާރަކަ ވަތަޢާލާ މިވަނީ ތައުރާތާ އިންޖީލުގަ އެކަލޭގެފާނުގެ ސިފަފުޅުތައް ބަޔާން ކުރައްވާފަ ވާކަން ހާމަކޮށްދެއްވާފަ. ކުރީގެ ބައެއް ފިލާވަޅުތަކުގަ ތައުރާތުގަ އެކަލޭގެފާނުގެ ސިފަފުޅުތައް އަޅުގަނޑު ވާނީ ތިބޭފުޅުންނަށް ގެނެސްދީފަ. އެހެންވީމަ، ދެވަނަ ރައުޔުގެ ބޭފުޅުންގެ ދަލީލަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އާޔަތުގަ މި ބަޔާން ކުރައްވަނީ، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އުއްމިއްޔަ ނަބިއްޔާ ކަމުގަވާ އެ ރަސޫލާ އެބޭކަލުން ތަބާވެ، އެހެނީ އެކަލޭގެފާނަކީ އެކަލޭގެފާނުގެ ޚަބަރު އެމީހުންގެ ފޮތްތަކުގަ އައިސްފަވާ މާތް ނަބިއްޔާއޭ. އެއަށްފަހުގަ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަހުލު ކިތާބީންގެ ތެރެއިން އެކަލޭގެފާނަށް ތަބާވެ، އެކަލޭގެފާނަށް އީމާންވި މީހުންނާ އަދި ومن يكفر به، އަދި އެކަލޭގެފާނަށް ކާފަރުވެ، އެކަލޭގެފާނުގެ ރިސާލަތާ ދެކޮޅުވެރިވެ، އީމާން ނުވި މީހުންގެ ތަފާތު ބަޔާންކޮށްދެއްވަމުން ޙަދީޘް ކުރައްވާފަ ވަނީ، އަބީ މޫސާ އަލް-އަޝްޢަރީ ރަޟިޔަﷲ ޢަންހުގެ އަރިހުން ރިވާވެގެން އައިސްފަ ވަނީ، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވިއޭ، ثلاثة يؤتون أجرهم مرتين. ثلاثة يؤتون أجرهم مرتين. ތިން ބާވަތެއްގެ ނުވަތަ ތިން ބަޔަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެފަހަރަށް ދަރުމަ ދެއްވައޭ. އަޖުރު، ދަރުމަޔާ ސަވާބު ދެފަހަރަށް. يؤتون أجرهم مرتين. ދުނިޔެމަތީގަސް އަދި އާޚިރަތުގަވެސް. منهم، އޭގެ ތެރޭގަ ވެޔޭ، رجل من أهل الكتاب، رجل من أهل الكتاب، من أهل الكتاب. އަހުލު ކިތާބީންގެ ތެރެއިން، އޭގެ މާނައަކީ ފޮތް ލިބުނު މީހުންގެ ތެރެއިން، ފޮތުގެ އަހުލުވެރިންގެ ތެރެއިން، ތައުރާތާ އިންޖީލަށް ތަބާވެ އަދި آمن بنبيه، އެބައިމީހުންގެ ގާތަށް ފޮނުވުނު ނަބީ ބޭކަލުންނަށް އީމާންވެ، އެބަހީ މޫސާ ޢަލައިހިއްސަލާމާ، ޢީސާ ޢަލައިހިއްސަލާމާ އަދި އެބޭކަލުންގެ ގާތަށް ވަޑައިގެންނެވި އެންމެހާ ބޭކަލުންނަށް. وأدرك النبي محمدا صلى الله عليه وسلم. އަދި މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމާ ބައްދަލުވެ، އަހުލު ކިތާބީންގެ ތެރެއިން އެކަލޭގެފާނާ ބައްދަލުވެ، فآمن به، އެކަލޭގެފާނަށް އީމާންވެ، واتبعه، އެކަލޭގެފާނަށް ތަބާވެ، وصدقه، އަދި އެކަލޭގެފާނުގެ ނަބީކަމާ ރިސާލަތު ރަސޫލުކަން ތެދުކޮށް، فله أجران، އެމީހަކަށް ދެ ހެޔޮކަން ވެޔޭ. فله أجران. އެހެންވީމަ ލޮބުވެތި އަޚުން، މި އާޔަތުގަ، އޭގެ ކުރީ އާޔަތުގަ އަޅުގަނޑުމެން ވާހަކަ ދެއްކީ، ފޮތުގެ އަހުލުވެރިންގެ ތެރެއިން އެކަލޭގެފާނާ ދެކޮޅުވެރިވާ ބަޔަކަށް އަދި ދެކޮޅުވެރިވުން އެކަނި ފުދެނީކީ ނޫން. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެމީހުންގެ ގޮތްތަކަށް ތަބާވެ، އެމީހުންގެ ދީނަށް އެނބުރި ރުޖޫޢަވެއްޖައުމަށް ދާންދެން، އެމީހުން އެކަލޭގެފާނަކަށް ހެވެއް ނޭދޭނެ ކުރީ އާޔަތުގައި. އެކަމަކު މި އާޔަތުގަ އޭގެ އަނެއްކޮޅު ﷲ ބަޔާންކޮށްދެއްވަނީ، ﷲގެ ރަސޫލާ ބައްދަލުވެ، ފޮތުގެ އަހުލުވެރިންގެ ތެރެއިން އެކަލޭގެފާނަށް އީމާންވެ، އެކަލޭގެފާނަށް ތަބާވެ، އެކަލޭގެފާނުގެ ނަބީކަމާ ރަސޫލުކަން ތެދުކޮށް އުޅުނު މީހުންނަށް ޙަދީޘް ކުރައްވަނީ، فله أجران. އެމީހުންނަށް ދެ ހެޔޮކަންވޭ. ލޮބުވެތި އަޚުން، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ރިސާލަތު އެކަލޭގެފާނަށް ހެޔޮގޮތުގަ ތަބާވި މީހުން، އެކަލޭގެފާނަށް ތަބާވި، ﷲގެ ދީނަށް ގޮވާލެއްވުމުގަ އެކަލޭގެފާނު ވަރަށް ބުރަ، ވަރަށް ގިނަގުނަ މަސައްކަތްތަކެއް ޙައްޤު ދީން މީސްތަކުންނަށް ފޯރުކޮށްދިނުމުގަ، ބަޔާންކޮށްދިނުމުގަ އެކަލޭގެފާނު ސާބިތުވެ ހުންނެވުމުގެ ނަތީޖާއެއްގެ ގޮތުން. އެހެންވީމަ، އަޅުގަނޑުމެން މުސްލިމުންގެ މައްޗަށް ވެސް ލާޒިމްވެގެންވޭ، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މި ދަޢުވަތު މީސްތަކުންނަށް ފޯރުކޮށްދިނުން. މި ކުރިއަރާ ތަރައްޤީވެފައިވާ ޒަމާންތަކުގަ ވެސް ތަފާތު ވަސީލަތްތައް ބޭނުންކޮށްގެން، އެމީހަކަށް ކުޅަދާނަކަން ލިބުނު މިންވަރަކުން ޙައްޤު ދީން، މި ދީނުގެ ފުރިހަމަކަމާ، މި ދީނުގެ މަޢުލޫމާތުތައް މީހުންނަށް ފޯރުކޮށްދިނުމަކީ ކޮންމެ މީހަކު ވެސް ކުރަން ޖެހޭނެ ކަމެއް. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަވަނީ، ޞަޙީޙު މުސްލިމުގަ އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހުގެ އަރިހުން ރިވާވެގެން އައިސްފަވަނީ، أن رسول الله صلى الله عليه وسلم قال، ﷲގެ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވިއޭ، والذي نفسي بيده، އެ ފަރާތެއްގެ އަތްޕުޅުގެ ދަށުގަ ތިމަންކަލޭފާނުގެ ފުރާނަފުޅު ވާ ފަރާތް ގަންދެއްވާ ވިދާޅުވަމޭ. لا يسمع بي أحد من هذه الأمة، لا يسمع بي أحد من هذه الأمة، މި އުއްމަތުގަ ތިމަންކަލޭފާނުގެ ޚަބަރު، ތިމަންކަލޭގެފާނުގެ ވާހަކަ، ތިމަންކަލޭފާނާ ބެހޭގޮތުން، ތިމަންކަލޭފާނުގެ ޚަބަރު އަޑުއަހާ، އެއީ يهودي أو نصراني، އެއީ ޔަހޫދީއެއް ކަމުގަ ވިޔަސް، އަދި ނަޞްރާނީއެއް ކަމުގަ ވިޔަސް، ثم يموت، އަދި އެގޮތުގަ އެމީހަކު މަރުވެއްޖެ ކަމުގަ ވާނަމަ، ولم يؤمن بالذي أرسلت به، އަދި ތިމަންކަލޭގެފާނު އެކަމަކަށްޓަކާ އެ ރިސާލަތަކައިގެން ވަޑައިގެންނެވި ރިސާލަތަށް އީމާން ނުވެއްޖެ ކަމުގަ ވާނަމަ، إلا كان من أصحاب النار، ހަމަކަށަވަރުން އެމީހަކު ވާނީ ނަރަކައިގެ އަހުލުވެރިންގެ ތެރޭގަ. އެހެންވީމަ ލޮބުވެތި އަޚުން، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މި ރިސާލަތު މީސްތަކުންނާ ހަމަޔަށް ފޯރުކޮށްދިނުމަކީ އަޅުގަނޑުމެން އެންމެން ވެސް ކުރަންޖެހޭ ކަމެއް. މިތަނުގަ އަޅުގަނޑުމެންނަށް ދެންމެ މި އަޑު އިވިގެން ދިޔަ ޙަދީޘްގަ ޙަޤީޤަތުގަ މި ތައުޙީދުގެ ނުވަތަ ﷲގެ އެއްކައުވަންތަކަމަށް ގޮވާލާ އެކަލޭފާނުގެ ރިސާލަތު ޢާއްމުކޮށް، އެންމެންނަށް ގޮވާލުމަށް އައިސްފަވާ އަމުރުފުޅެއް. ކީރިތި ޤުރުއާނުގެ އެތައް ތަނެއްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ މިކަމަށް އިޝާރާތް ކުރައްވާފަ، وإن من أمة إلا خلا فيها نذير. އެއްވެސް އުއްމަތެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނުފޮނުއްވާ، އިންޒާރު ކުރައްވާ ބޭކަލުން ނުފޮނުއްވާ، އެއްވެސް އުއްމަތެއް. وما كنا معذبين حتى نبعث رسولا. އެއްވެސް އުއްމަތެއް، އެއްވެސް ބަޔަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޢަޛާބެއް، ކޯފާއެއް އެކަލާނގެ ނުފޮނުއްވާ، އެބައެއްގެ ގާތަށް ޙައްޤު ދީނާއިގެން ގޮވާލައްވާ ރަސޫލު ބޭކަލުން ފޮނުވުމަށްފަހުގަ، ޙައްޤު މަގު، ޙައްޤު ގޮތް ބަޔާން ކޮށްދެއްވުމަށްފަހުގަ މެނުވީ. އެހެންވީމަ، އެބޭކަލުން އެ ވަޑައިގަންނަވަނީ، لئلا يكون للناس على الله حجة بعد الرسل. އެހެން ﷲގެ ޙަޟްރަތުގަ ޤިޔާމަތް ދުވަހުން ވާ ޙުއްޖަތެއް ކަމުގަ އެ ރަސޫލު ބޭކަލުންގެ ރިސާލަތު ފުރިހަމަ ގޮތުގަ ފޯރުކޮށްދެއްވި ކަމުގެ ހެކިވެރި ބައެއްގެ ގޮތުގަ އެބޭކަލުން މީސްތަކުން ބަހަނާއެއް ޢުޛުރެއް ނުދެއްކުމަށްޓަކާ އެބޭކަލުން ވަޑައިގަންނަވަނީ. އެހެންވީމަ ލޮބުވެތި އަޚުން، الذين آتيناهم الكتاب يتلونه حق تلاوته أولئك يؤمنون به. ފޮތް ލިބުނު މީހުންގެ ތެރޭގަ ޙައްޤު ގޮތުގަ އެ ފޮތް ކިޔަވާ، އަދި ޙައްޤު ގޮތުގަ އެ ފޮތަށް އީމާންވި މީހުން ވިޔޭ. ومن يكفر به فأولئك هم الخاسرون. އަދި އެ ފޮތަށް ކާފިރުވެ، އެ ޤުރުއާނާ ދެކޮޅުވެރިވާ މީހާ ދަންނާށޭ. فأولئك هم الخاسرون. ހަމަކަށަވަރުން އެމީހަކު ވާނީ ގެއްލި ހަލާކުވެގެންވާ މީހުންގެ ތެރެއިންނޭ. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފައިވާ އެހެން ބަސްފުޅެއްގަ ވަނީ، ޢަބްދުﷲ ބިން މަސްޢޫދު ރަޟިޔަﷲ ޢަންހުގެ އަރިހުން ރިވާވެގެން އައިސްފަ ވަނީ، ما من نبي بعثه الله في أمة قبلي. ތިމަންކަލޭފާނުގެ ކުރިން، ތިމަންކަލޭފާނުގެ މި އުއްމަތުގެ ކުރިން، އޭގެ ކުރީގަ އިސްވެދިޔަ އެންމެހާ އުއްމަތްތަކުގަ އެ ފޮނުއްވުނު ރަސޫލު ބޭކަލުންގެ ތެރޭގަވެސް އެއްވެސް ބޭކަލަކު ނުވެޔޭ، إلا كان له من أمته حواريون وأصحاب. ތިމަންކަލޭފާނުގެ މި އުއްމަތުގަ ކުރީގަ ފޮނުއްވުނު އެންމެހާ ނަބީ ބޭކަލުންނާ ރަސޫލު ބޭކަލުންގެ އުއްމަތްތަކުގަ ވެސް ނުވެޔޭ. އެއްވެސް އުއްމަތެއްގަ ނުވެޔޭ. إلا كان له من أمته، އެ އުއްމަތެއްގަ حواريون وأصحاب، ޙަވާރީންނާ އަޞްޙާބުން ނުވާ އެއްވެސް ނަބީ ބޭކަލެއް ނުވޭ. ما من نبي، އެ ބޭކަލަކާ އެކުގަ ޙަވާރީންނާ އަޞްޙާބު ބޭކަލުން ނުވާ. يأخذون بسنته ويقتدون بأمره. އެބައިމީހުން އެބޭކަލުންގެ ސުންނަތަށް ފުރިހަމަ ގޮތުގަ ތަބާވިޔޭ. ويقتدون بأمره، އަދި އެބޭކަލުންގެ، އެ ނަބީ ބޭކަލުން، އެ ރަސޫލު ބޭކަލުންގެ އަމުރުފުޅުތަކަށް ފުރިހަމަ ގޮތުގަ އިޤްތިދާވެ ތަބާވިޔޭ. ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެން އެންމެންނަކީ ވެސް އެފަދަ ބައެއް ކަމުގަ ލެއްވުން އެދި ﷲ ތަބާރަކަ ވަތަޢާލާގެ ޙަޟްރަތުގަ ދުޢާ ކުރަން. ލޮބުވެތި އަޚުން، ޙަވާރީންނަކީ ކޮބާތޯ؟ ޙަވާރިއްޔޫންނަކީ އެއީ އެބޭކަލުންނަށް އެންމެ އިޚްލާޞްތެރި، އެންމެ ތެދުވެރި ގޮތުގަ އެބޭކަލުންނަށް އީމާންވި މީހުން. އެންމެ ފުރިހަމަ މާނާގަ، އެންމެ ފުރިހަމަ ގޮތުގަ އެބޭކަލުންނަށް އީމާންވެ، އެބޭކަލުންނަށް ވަފާތެރިވެ، ތެދުވެރިކަމާ އެކުގަ، ތެދުވެރިކަމާ ވަފާތެރިކަމާ އެކުގަ، ޙައްޤު ގޮތުގަ އެބޭކަލުންނަށް އީމާންވެ، އެގޮތުގަ ސާބިތުވެ ތިއްބެވި ބޭކަލުން، ޙަވާރިއްޔޫން. އަޞްޙާބުންނަކީ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމާ ބައްދަލުވެ، އަދި އެކަލޭފާނުގެ އަރިހުގަ އެކަލޭފާނަށް ފުރިހަމަ ގޮތުގަ ހަމަ ތަބާވެ ތިބި އެކަލޭފާނުގެ އެކުވެރިން. އެހެންވީމަ އެބޭކަލުން يأخذون بسنته ويقتدون بأمره. ﷲގެ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، އެބޭކަލުން އެކަލޭފާނުގެ ސުންނަތް ފުރިހަމަ ގޮތުގަ ހިފާ، އެކަލޭފާނުގެ އަމުރުފުޅުތަކަށް އިޤްތިދާވެ ފުރިހަމަ ގޮތުގަ ތަބާވި ބަޔެކޭ އެއީ. އެހެންވީމަ މި އާޔަތުގެ ތަފްސީރު މިހާ ހިސާބުން މި ނިމުނީ. އިރާދަކުރެއްވިއްޔާ އަންނަ ހަފްތާގަ ދެން އަންނަ ފިލާވަޅެއްގަ ތިޔަ ލޮބުވެތި އަޚުންނާ ސޫރަތު ބަޤަރާގެ 122 ވަނަ އާޔަތުގެ ތަފްސީރާއެކުގަ ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ އަޅުގަނޑުގެ ވާހަކަކޮޅު ކުރުކޮށްލާނީ. وصلى الله وسلم على نبينا محمد وعلى آله وأصحابه أجمعين. والسلام عليكم ورحمة الله وبركاته.